যাই, থুড়া খরচ আনি গি যাই। বাড়িত কুটুম আইতা, দোকানো থুড়া বাকি থুড়া খরচ পাইলে লইয়া গি যাই। যাই। আইছি। কানো রে, বাত্তু যা, কানো রে? ইয়া আল্লাহ, ইয়া আল্লাহ। কিতা বা চাচা? কি অইছে? আইছলাম বেটা। ও বাড়িত থুড়া কুটুম আইছলা। থুড়া খরচ নিতাম, বাকি দিলে আমি পয়সা তোরে কাইল লাগা। ও অনো লেখা আছে চাচা, দেখউক্কা। কানো বেটা? কানো? তুমি দেখো খালি। কানো, কানো? ও অনো। ইটা কিতা লেখা? ইটা বুঝবায় না রে বেটা, পড়াও না। চাচা, তুমি দেখো বা, অনো লেখা আছে, আমি কইতে পারতাম না। কিতা লেখা থই দিলে বেটা, ইটা বুঝো হয় না। তুমি কইস না কিতা? ও ভাই, বাত্তু, তুলো ভাই। ও ভাই, ও ভাই, ও ভাই, ও ভাই। এরে, ও খরচ নিতাম আইছি বাকি, বেটা কিতা লেখি তুই, ইনে কিতা লেখছে দেখছাইন? আজ নগদ আর কাইল বাকি। ওহো, আইজ নগদ আর কাইল বাকি না নি? মানে আইজ নগদ দিয়া নিতা আর কাইল আইয়া বাকি নিতা। বাকি নিতাম নি? আইজ দিতে পারতা নি বাকি? জি না। হ্যাঁ? আইজ অইতো নায়। আচ্ছা। দূর কুটুম আইছলা বাড়িত রে বা। আইজ আমি I. I, আমার ফোন নেই গিয়ে। আই আমি না নি? আইজ পারতো না কুনু অবস্থায়। জি না, জি না, আইজ অইতো নায়। দেখো স্যার। আইছলা কুটুম কইলাম থুড়া খরচ নিমু। গিয়ে কয় আইজ নগদ নিয়া কাইল বাকি নিতাম, খরচ না। আইজ কুনু রকম দিলে ভালা আছলো, দি যাই কুনু থুড়া পয়সা পাইন দেখমু। ধুর। এ আল্লাহ, একটা বিপদর মাঝে আছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বাত্তু যা, ভালা আছি, ভালা আছি। আর তুমি কুনি আইলে বা? অই গেছে প্রায় এক সপ্তাহ অই গেছে। অই গেছে নি? হ্যাঁ। অত পেরেশানি অই এখান থাকি ছুটির আর বা চাচা। আর কইস না রে বাবা, বাড়িত আইছইন কুটুম। হ্যাঁ। আর গেছলাম ও দোকানো খরচ আনতাম। জি, জি। এখন দোকানদার বেটায় ও লেখি থুই গেছে দেখছি কাগজ এখানো। কইছে, আইজ নগদ কাইল বাকি। কইছে, আইজ নগদ নেও গিয়া, কাইল বাকি নিবায়। এখন এগুটা টেকা নাই। কুটুম আইছে বাড়িত, কিতা করতাম চিন্তা করি মাথা খারাপ অই গেছে। ও যাইয়া কই, কুনুবা 100-200-300 টেকা পাই। হ্যাঁ। ও, তো খরচ নিতাম, কুটুম আইছইন। হ্যাঁ। দে, তুই বিদেশ থাকি আইছস। অয়। কাইল বুলে দিলেই, আমার 400-500 টেকা থাকা দে, চাওলাত। আচ্ছা, আমি দিয়ার এখন লউক্কা, টেকা 500। আচ্ছা, লউক্কা। আচ্ছা, অইবো, অইবো, অইবো। দিলাম বাবা, তোমার দুইজনে দিলাম। আচ্ছা, আর বাস, হ্যাঁ। ঠিক আছে। আচ্ছা, তে তুমি কাম যাইতে বেটা, ভাই, তিনি? ও, আমি তো বাজে গিয়া। না, আমি তো খরচ দোকানো যাই। আচ্ছা, যাও, কাতিয়া। ভালা থাকো। ওই, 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 বাবা, বাবা, বাঁচাইছো রে, বাবা, বাঁচাইছো। যাউক, বাতি যাগু, বেঙ্গুর থাকি আইছলো। টেকা 500 দিছে, খরচ করি নিয়া কুটুম দেই। ইগিয়ে আজকে একটা সিস্টেম করছে, আইজ নগদ কাইল বাকি বুঝি, কাইল নিমু বাকি, আইজ নগদ নেই। আরে, আরে, বাতি যা। আয় ভাই, আয় ভাই, আয়। ও আইছি, আইছি। ও আনছি টেকা। যখন আইজ আর বাকি দেরে না। ও 2 কেজি আলু, পাত্তি 50 গ্রাম, আমুল 100 গ্রাম। আর ওটা থুড়া খরচ মারাইতে আছে, কুটুমে জলদি দে। ধর। হ্যাঁ, দে চাইন। অইছে তো নানি? অইবো, আইজ আর নগদ নিছি গিয়া। আইজ নগদ, কাইল বাকি না নিলে, কেনে দি? হয়। আচ্ছা, যাই গিয়া। যাই। এ আল্লাহ, এ আল্লাহ। আখতা কুটুম আইছে কান থাকি, এমন বিপদো ফালাইছে। ও ঠিক আছে। ও বালা বুদ্ধি করছি। আর কেউ আইয়া বাকি নিতা নায়, যেইন আইবা নগদ। কাইলও আর আইতা নায়, আর বাকি নেওয়া অইতো নায়। যেদিন আইবা, আইয়া দেখবা, আইজ নগদ, কাইল বাকি। যাও বাবা, যাও। ও দেখছো নি? বাকি না দেওয়ায় বেটায় আইয়া নগদ নিছে। ও বুদ্ধি ঠিক আছে, এখন আর বাকি দেওয়া নাই, ডেইলি আইয়া নগদ। আইজ দেখো চাইন, দেখো, নয়া মাটি ভরাইছি। ইনো কি গরু দে? হেই, হেই, গরু আজকে, হেই। না বা চাচা, ও গাই গরু দিছি আর বাচ্চা গু কই আর দাঁড়ো থাকো, বেমরাইতো না। কিতা লাগি? হই বেটা, হই। বুঝাই, তুমরার আন্দাজ কেস নাই নি, হই। ও তো মাটি কার ভরাইছে জাগা ওখানোর। তুমরা গরু টিকা দিয়া সারা লামাইলে নি, হই। হ্যাঁ? তুই কারে গরু টিকা, হই। হেই। তার অইনো কিতা বেড়া উড়া আছে নি খালি, অত কুদাম বাদাম করো, কিতা অসুবিধা? আমি অদ্য মাটি পাইছি, কেলাই? দিলে, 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 হ্যাঁ? আমি মাটি পাইছি, ফসাই তো গরু টিকা দিবা লাগি। হেই, হেই, কিতা, হরা, তোর হরা, হরা। তারা গরু তা দিও না। কি? কিতা গরু দিতে? মাতাইও না, না করে, হ্যাঁ? কিতা অইছে, মাটি গুলো খাইলেন নি? কিতা মাতো? কি মাত মাতো? হ্যাঁ? কুদাম বাদাম করিও না। তো আমার সারা ভাঙ্গি আসো। একবারে বালা করে। হ্যাঁ? কিতা অইছে বা চাচা, ইনো তো বা কটা কিতা লাগি রে বা? যাও। দমলো। তুই জানো গরু? গরু ঠিক না? আসানু কাকা, গরু তার দিও না, না, না। গরু তার দিও না। আচ্ছা, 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 আচ্ছা। কাল কিতা করছো? আচ্ছা, ভাই, ভাই, ভাই। দাদা, ওই যে শুনি। আচ্ছা, ভাই। হ্যাঁ? গরু দিয়া গরু, মান জানোয়ার, গরু, আচ্ছা, গরু, আচ্ছা, আচ্ছা, আচ্ছা। করতা। হুন রে ভাই। ওকা। গরু কি কিতা করে, মান জানোয়ার? খাইল কিলা আসলা? আইসেন জাগা আলো অই গেছুন। ফিসি তাই রেট নাই নি? তুমি অনো গরু কাটা মারাত লাগি গেছো। একবারে ঠিক করি লইমু। তোরা আর মাতখান হুনো চাচা, আমার মাতখান আরে হুনো না নি মাত। হুনো হ্যাঁ? ফিসর তাত লস কিরে? তুমি কিতা জানি না নি? এই, জানি না নি কিতা আসলে? হ্যাঁ? আমার ফিস, আমি আইজ আমার জাগা লইলিস তো জলে চকুত না নি? আমার ফিস দেখারে। তুমি কিতা আসলে জানি না নি? হ্যাঁ? মানষর বাড়ি গিয়া বেটা গুলামি করছো, আইজ পয়সা লই গেছো না নি? আইজ তোমার ফিস তুকারে। আচ্ছা, আচ্ছা, তোরা হুনো রে বা। আমি জাগা লইছি। হুনো রে বা, চাচা। হুনিয়া তো রে বা। আমি জাগা লইছি, জলের, জলের। হত গলি হন দেখি, হন দেখি যা। দে যা। আচ্ছা, রমজান ভাই, ও গরু গুতা লইয়া যাও গি রে বা ভাই। যাওগি। গরু লইয়া যাইয়ার। দেখমু কত জাগাআলা অইছো আর কত পয়সাআলা অইছো। মাফ পাইবায়। আসান খা, এন খর তুকার। খর খরে কিতা না দেখে? তুমরা কিতা জানি না নি? জানি না নি? হ্যাঁ? জাগা অইছো না, 9 টেকার বাল। হ্যাঁ? গরু বাদে না ফালতা দেখে, লও না, লইয়া ফালো না। খালি খর তুকাইবা। তাইন না কিতা, জানি না কিতা আছলায়। আমি জাগা লইতে জ্বলের। আচ্ছা, চাচা, ইটা বিকালে দেখা যাইবো, চাচা। ভাই, চুরি করি লইছি না। আচ্ছা, যাউক্কা, যাউক্কা। তুমার লাগি চুরি করি লইছি না। আচ্ছা, ইটা বাদে দেখিও, চাচা। চুরি করি না। তোরা ঠান্ডা মেজাজে যাও, যাও। যাইয়ার গিয়া, দেখা যাইবো। যাও, যাও, চাচা। তুই আমার লাগি জিও করছত না নি? ও, ও। হ্যাঁ? চুরি করি লইছি তার মাতে বুঝা যার। আসান খা জাগাআলা অইছইন। জাগা এক তুমার 3 টেকা বিকছো না, আর যেটা মনো ধরো 9 টেকার ফাল। মাফ পাইবায়, দম লাগো। জাগা, আবার নামজারি করছো নি দেখিও। জাগা লইছো। একটা বিপদো পড়লাম, হ্যাঁ? এর লাগি তো কইছে, দেখা যাইবো, জাগা নামজারি করো কিলা। ধুর, দরবার করিয়া বিপদো পড়লাম, এখন তা জাগা ইখানর কাগজ অইছে তার দাদার নামে। ধুর, একবার যাই গিয়া, একটা বাইল দেই। আমারও রে বাবা, কিতা আখতা অই যায়, হ্যাঁ? আর তো খরচ লইয়াম বাকি দোকান থাকি। এর লাগি তো কইছে, দেখা যাইবো। কানো বেটা, বাতিজা। ও বাতিজা। তুই খরচ দে বেটা। পয়সা দিবি বেটা কাইল। দে। ইয়া আল্লাহ, ইয়া আল্লাহ, তো হেরান লাগছে। ও চাচা, ও তলে লাগাইলাছে, অনো দেখিলাও। কেন কাইলকুর অখান বেটা? আইজ নগদ কাইল বাকি। ওই, তুমি কইলে বেটা, আইজ নগদ কাইল বাকি। কাইল আমি নগদ নিলাম, আইজ আমি বাকি নিতাম। ও আইজ দেখি লেখা, আইজ নগদ কাইল বাকি। ও ঠিক আছে, আইজ নগদ কাইল বাকি। হ্যাঁ? ঠিক আছে, আইজ নগদ কাইল বাকি। আইজ নগদ নেওয়া লাগবো নি? অয়, অয়। তোমার তো টেকা কুনে মিলিয়ে আনি যাই। তোমার মিলিয়ে আনি টেকা গেউবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কারবার? একটা সমস্যা তো আছে, খালি কয় কাইল বাকি, আইজ নগদ। ইয়া, সারি ভাঙ্গা ভাঙ্গি লাগছে, জাগা কাগজ ঠিক করা লাগবো। ও, বাতিজা, নিয়ে যাওয়া। গুসা করিস না, গুসা করিস না। ওদি মাতি লাইছি একটু আতা। চাচা গুসা উঠি গেছিল, গুসা উঠি গেছিল। গুসা উঠি গেছে? অয়। এখন, ওদিন যে তুমি কইছিলে বেটা, যে জাগা ইতা নামজারি করছো নি? ওদিন যে তুমি আমারে কইছিলে, দেখমু জাগা নামজারি করো কিলা। আমি কই, ইখান কিতার লাগি কইলো? এখন তোকে দেখি গিয়া জাগা ইখান তো তোর দাদার নামে। ও আইছলাম দোকানো তো খরচ নিতাম, তে গিয়া কয়, আইজ নগদ কাইল বাকি। ওই কোনোবা তোর টেকা আনি খরচ নিমু, কাইল বাকি নিমু, আইজ নগদ নিগি। গতকাইল নগদ নিছি। আর অখানতা বাদ দেবা, আর অখানতা তুমার লাইন করি দেও তুমি তাইন সারায়। জাগা কিতা আমরার গেছ থাকি লইছো নি? তুমি যার গেছ থাকি লইছো, তারে কও না দিতো নামজারি করিয়া। অইলে তো সাথ দিও। ওই, ওদিন গরু এগুন উবা করাইতাম পারছি না, বুঝা গেছে তুমার জাগা ইখান বাড়িত তুলিয়া নিয়ার গিয়া। অইবো, অইবো। চাচার বুঝে একটা ভুল অই গেছে, বুঝছো তুমি? ওই। ওই লাগিয়া। আর তুরা দিও, মাজো করিও রে, বাইরে। এরে। ওই। খান দিতে, খান দিতে। আমিও মনে যাইতাম তুরা বাড়ি গ্রাম। তে একবার মিলমু আমি। অইবো। অইবো। দিও, দিও রে বা, বাবা, ইটা ভুল অইছে, ইটা মানুষ তো ভুল অয়। ওই, ওই। বাবাই, এখন ফার পড়ছে। খুব বাইলে মাত মুখ বায় আর। হদিন বুঝা গেছে মানে ইটা কাঁচা খাইলিবা। এখন একবারে পানির মরা মাছ অই গেছে। ওই, দিমু, আও। ও, চাচা, কানো যাইতা বা, চাচা? যাইতাম তোর দোকানো খাই ছাতি গুলা লই আইছি। ও, অন্তা হুনো, কালকু যে দরবার লাগাইলা রে বা, চাচা। হুনো, মাত হুনো। আমারও বুঝাইছি না, মাথাত কিতা করে। ও। ও নতুন মাটি ফেলাইছি। আর বেটা গরু ফতে টিকা দে। এখন আমার তো সাথ দেও। জি, কউক্কা। ও জাগা ইখানর কাগজ ইখান তো করতে সময়, হ্যাঁ, করি লাইছি। হ্যাঁ। আর এখন তো ইখান নামজারি অইলো তার দাদার নামে। হ্যাঁ। আর এখন যেটা আরম্ভ অইছে আসামো। হ্যাঁ। ও যার জাগার কাগজ পান না, সব ভাঙ্গি ভুঙ্গি ফেলাই দের। ও, ও, ইখান তো ঠিক, এখানে আসাম আতা। জাগা ইতা সরকারে নের গিয়া। জি। আমি তারে পাইছিলাম, পাইয়া অনো কইছি একবার, বা অখানতা। জি। আমি যেটা করছি, তোরে আমার একটা ভুল অইছে। হে দেখছি কি গট গট করে। ও। তোমার জানাশুনা আছে, তোরে বুঝাইও। আচ্ছা, আমি কইমু রে বা, কইও, চাচা। চাচা, ইতা বুঝাইছি না, মাতি দিছো। ও, এখানে কইমু। আর অখন মাঝে জাগার কাগজ আনতা লাইন করি দেও। ও, তো দোকান অইতাম, তো খরচ আনতাম। বেটা কইছে, আজ দিতাম, বাকি দিব। ও। তো, ও, মাথা সাথ দিও, হ্যাঁ? এখানে ইনশাল্লাহ, আমি সাথ দিমু রে বা। ও, সাথ দিও? হ্যাঁ, সাথ দিবা লাগি আইছে। ও, ও, যাও, আপনি। আও, যাও, যাও। আচ্ছা, আচ্ছা। যাও, যাও। তো সাথ দিও আমারে, ভাই। ওকে, ওকে। হ্যাঁ? যাও, যাই। আমারও একটা খিতা মাথাত উঠে। আমি জানি না তো ইখান তার নাম যাই তার দাদার নামে। আমি দরবার করলাম না অনে, করলাম না অনে। হ্যাঁ, তো যাই, খরচ আনি, কি কইছে, আজ বাকি তো। আজ ছাতি ফালাই আইছি। তোরা খরচ লইয়া কি যাই। পয়সাও নাই, তোরা বাকি খরচ আনি কি যাই, তোরা যাই। আজ ছাতি ফালাই গেছি। খানা বেটা, বাতিও যা। ও বাতিজা, ও বেটা, ছাতি ফালাই গেলাম কাই। ও, পাইছি, পাইছি, পাইছি। তে তো খরচ দিছে না আমারে। ও ময়দা, আটা, আর তোরা তেল দিলা, চিনি। তে আই গিয়া, বাতিজা, আই গিয়া, হ্যাঁ? বাদে মিলি। ও চাচা, খরচর টেকা দিয়া যাও, চাচা। হ্যাঁ? খরচর টেকা দিয়া যাও। টেকা কি বেটা? ওই বেটা, তুই কইলে বেটা, আইজ বাকি নিতাম। ইনো লেখাই গু বুঝো না তুমি, আইজ নগদ কাইল বাকি। কানো? ও দেখো না, ইগু। কই বেটা? বড় করি লিখা থইছি। ইটা কিতা মাতস? তো আমি আইজ 3 দিন থাকি খরচ নিতাম আইয়ার। আইজ আমি 3 দিন থাকি খরচ নিতাম। তুই খালি কস আইজ নগদ কাইল বাকি। আমি প্রত্যেক মানষে যে আওলাদ বওলাদ করিয়া নগদ নেই, কাইল বাকি নিতাম করি। হদিন আইলাম কইলে আইজ নগদ কাইল বাকি, নগদ নিলাম। কাইল নিলাম কইলে চাচা আইজ নগদ কাইল বাকি। কইলাম তে কাইল নিমু। আইজ নিলাম কস আইজ নগদ কাইল বাকি, তো কাইল নিয়া কুন যাইতো? হর বেটা। লেখা তো চাচা, নিয়ম মানতে লাগবো। হর, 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 তুই। না, চাচা, টেকা গুন দিয়া যাও, আমার না, না। টেকা গুন দিয়া যাও। ইটা কিতা মাতস? ইটা কিতা মাততাম কি? না, না। না। তো, হ্যাঁ? আমার নিয়ম তো মানতে লাগবো না। কিয় তোর নিয়ম? কিতা অইছে ভাই, উবা, উবা, উবা। হ্যাঁ? কিতা অইছে? হুনো। ভাই, ভাই, বও, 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 অনো, অনো, বও, বও। অনো বও, আমি কইয়ার তোরে, হুনো। ও বেটায় আমারে 3 দিন থাকি ঘুরার। ও যেদিন খরচ যায়, খালি কয়, "আইজ নগদ, কাইল বাকি।" আমি বেটায় গাঁওত গিয়া মানষর আলাত বালাত করিয়া আনিয়া নগদ নেই। বাবারে, কাইল বাকি নিমু। ও কাইল এর লগে, "আইজ নগদ, কাইল বাকি।" আইজ আইছি, কাইল আইছি, কইছে, "খরচ বাকি দিবো আইজ।" আইজ খরচ নিয়ার। কয়, "আইজ নগদ, কাইল বাকি," কাগজ আনতে কয়। এখন ই কাইল কেনে আয় নানি? হ্যাঁ? আচ্ছা। তে কিতা মাত? আচ্ছা, ভাই, বও, বও, হ্যাঁ? বও, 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 তে কিতা লাগাইছে? হ্যাঁ? সাথে বাইরে লিও না করে, হ্যাঁ? হ্যাঁ? পারিও না, এটা হ্যাঁ। মাইর দৌড় কি রে, যাও বা। তে যাও, যাও, তুই তো মিছা কথা কই দে। দেখছ না, নিজে বাড়াত অইছে। জীবনে খাই লাইবো নি, খাই লাইবো নি। আমি বেটা বাকি নিবার আশায় আস্তা গাঁও ঋণ করি আছি। আইজ নগদ নেই, বাবারে কাইল বাকি নিমু। কাইল ইয়ার লগে আইজ নগদ কাইল বাকি, তো নগদ নেই, কাইল নিমু। আর ও তারও ডেইলি আনতে অইছে, এখন ও আইজ আইছি, কইছে, কাইল কইছে আইজ নিতাম। আবার দেখায় ওই আইজ নগদ কাইল বাকি। ই কাইল কোনে আইতো? হ্যাঁ? ও, তুমি বও। হ্যাঁ? আচ্ছা দাদা, আপনে আমার একটা কথা হুনইন। আমি দোকানো চাইর পাঁচবার মাল তুলছি, মানষে বাকি নিয়া সব খালি করিলাইন। ইবার আমি আর কিচ্ছু না পাইয়া আমার মার গলার নেকলেসও গেছা বেচিলিছি। আর ঘর থাকি আমারে কইছইন, ইবার লস অইলে বাড়িয়ে বাড়িত বার করি দিলাইবা। অউ আমি অখান লেখছি, আইজ নগদ কাইল বাকি। ঠিক তো চাচা। আমি কইছি ঠিক মাতছি তো, হে লেখছে তো আইজ নগদ কাইল বাকি। কাইল কেনে আয় নাকি? খালি ও ডেইলি অখান নাকি? হ্যাঁ? ই কছাইন কাইল কুনু নাইবো। আর তো বাকি না টেকা দিই না নি? এখন হে যেনিকান লেখছে, এ জ্বালায় জ্বলিয়া লেখছে। তো তুমি ইনো আন্দাজি চিল্লাইও না। কারণ হে তিন চাইরবার কইয়া হারছে, মাল উঠা, তার দোকান প্রত্যেক বছর মাল খালি করইন। হে অসহ্য অইগেছে। তার মান চোরাগিরি বন্ধক দিয়া আনিয়া মাল উঠাইছে। ইগু এ তার আলাদা একটা ব্রেন খাটাইয়া টেকনিক করছে হে। ইটা কিতা টেকনিক? কাইল, না, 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 না। কাইল আইবো নি আর কুনুদিন? কাইল তো তুমি হে মরার আগ পর্যন্ত কাইল আইতো না। এইগু একটা তার বুদ্ধি বার করছে। যেন আইজ নগদ কাইল বাকি। তুমি যেদিনও আইবায়, তার ইনো আইয়া দেখবায় লেখা আইজ নগদ কাইল বাকি। কাইল ইখান তুমি মরিয়া তুমার হাড্ডি কুড্ডি পচিয়া ভস্ম অইবো, কাইল আইতো না তার গেছে। আমি তো আশা আইছি, আইজ নগদ নিছি, কাইল বাকি নিতাম করি। ও আইজ নগদ নিছি, আশা করছি কাইল বাকি নিমু। খালি এ ভাই অখান লেখা। তানর গেছে তো আমি চাইর পাঁচ লাখর টেকা পাই, ইগুন তো দিন না খরর টেকা ইগুন। ও টেকা 5000 পাইতো, কইছে আস্তে দিমু তোরে, আর মনে আছে বাকি খাবা। ও চিন্তা করো চাইন, তুমি একজনর গেছে যুদি তার 5000 টেকা থাকে, আর পুরা গাঁওত যুদি 100 জনর গেছে থাকে, অনেও তো তার 5 লাখ টেকা। নে, দাম দাম করছো নে। না, ও, নে রে, হ্যাঁ? ঠিকও আছে। ও, ফারি বেলা, ফারি বেলা। এই, এটা না, না, এটা দং নি। মানষর খালি ঘুরানি। মানষর খালি ঘুরানি। হ্যাঁ? বাকি দিস না। এটা কুনু কারবার অইলো? প্রত্যেক দিন মানষর ঘুরা খালি এক কথা কই। আমি এটা কত আশা করি আইছি। আইজ দুয়া নিমু। আইলে হখান দেখা যায়, তার হখান। হখান দেখা যায়। আচ্ছা, হুনছাইন? আর আমি নুয়া দেখাইমু। আর তোর ইটা আমার খুঁজিস না, খুঁজিস না। বাতু যা। আর খাইতে না করছো। ওই। আচ্ছা, বুঝ, কত বড় পাগলামি করছে। আমার এই বহুত বড় বুদ্ধি করছে। আর, হ্যাঁ? আস্তা গাঁও ঋণ করি দিছে, বাকি বাদে দিব এমনি। হো, এলাকা থেকে আইজ নগদ কাইল বাকি। ফারি ফেলাইছি, ফারি ফেলাইছি। আর তুমি রে, আমার লান কইতো না, বাবা। আচ্ছা, তুমারে কিতা কইছি? বুঝা কই না। অইবো, ঠিক আছে। এটা অই যায়, চাচা, বুঝা নাই। আমার তো ভাই আরো দুগু আছইন, হ্যাঁ। তারার লগেও মাত কথা, আচ্ছা, মাতা লাগবো। চাচার হুশ বুদ্ধি ঠিক নাই তো। ও, চাচার টেমা গরম অই যায়, টেমা গরম অই যায়। ও, ঠান্ডা রাখি। হ্যাঁ, আর দিস না। আচ্ছা রে, হ্যাঁ। বাবা রে, দিয়া লাম রে। দিমু। যেটাই নাকি? ও, যাও, আল্লাহ, আল্লাহ, যাও, আচ্ছা। যাও। আর ই দোকান বায় আইও না। আরে ভাই, আর কুনু টেকা খুঁজিস, শব্দ খুঁজিস না। যাও কিতে? ও, যাও, আল্লাহ, আল্লাহ। যাক, ওগুরে বুঝ দিলে, ওদিন যে গরম গরম করছিলাম, এখন কাগজ করি দিলে দিলে, যে ভাঙ্গা ভাঙ্গি লাগাইছি আসামেদি। আর যুদি আমরা এখান ঠিক করি না, মারি ফেলাই দিব। হ্যাঁ, যাক, আল্লাহ নি ফালাই দিছি। আমারও কিতা মাথা তো আর লাভও দরবার কথা গরু বাচ্চা দিছি দুইটা।